哎呀，係啊，各位聽眾，歡迎人到轉來，這個禮拜閣轉來變得福建節目，這個禮拜我人講，係咪事？小去去笑，去去笑，我聽到咁，明明金配幫配啊，金配幫配啊，掉掉掉，我落音落掉，我都紅咗落音咩？嚇死人！誒，都係咪落音？那那有冇落音咩？落音？咱是落音了遐。但係咧，咱唔是講 start 咧，我講 start 咧，落落啊落咗。冇人聽到 start 你字紅響都搶搶搶搶搶。落落下面物件都無人有話題，人去。咱講全名個鬼嘛？因為我 announce 講 start record 呢，喺度噔噔。我真快啊，快快快手誒！哎呀，當你實一等日，我係這禮拜話的是幾個故事，個參字咩故事？那是有可能嚟講佢參 football。誒，咱放落嚟買買貓喵，哎喲，喵，咱每喵每個喵看伊個 Skype 是啥物名？咱沉沉講㗎啦，欸，我問你隻，嚇講，我問你隻，你問咯，落誒，你彼個啊，彼個頭先嘅彼個 music 啊，好，你會使 send 我哦。啥物物件 music 東牆嘅啊？伊等等按呢款的。得隻，哦這啊，會使會使。啊對。會使會使。等陣，你去。無結果是無夠方便。阿喵咧，阿喵阿喵，阿喵，好我你 Skype ID 我 phone 下阿喵。OK。阿喵是係聽來。我唔知住住。是娘。了，就有，就叫我後準備叫我啊，係咪做後準備？對，後準備就到 chat room 微微娃娃係咪數呢？係咩事咯？你講咩？Focus 個人，因為等陣我 focus 就係 food 同，唔啱講住咩？啱講住咩啊？住咩唔是講過啊？講過咯，特別人講嘛。就講啦。啊，無辦法，冇想告訴嚇。就我 OK，伊是按呢款，我係一個我係二大哥啦吼，伊是二哥來的。但嘛有啥去共人做法事啊，按呢款的咯對。但有一擺的時吼，伊 already 是無咩好事了的，看病了的。哦，伊家己身軀無事。肚疼，啊哈，腹肚疼了的。了無人睬伊喎，無人睬伊喎，了了本無去理伊哦，咧伊嘛亂掉亂掉咯，按呢款咯吼。了 suddenly 哦，伊個彼個伊彼個死去的，彼看伊會驚。Suddenly 若起大熱按呢款咯就。哦。起大熱啊吼，了伊就變聲講變聲去，了伊就 start 講話咯。原來是伊彼個死去的，彼天。耶，通伊通過伊接啊！啊，對對對對對。伊講話講話，記得哦。了了一個了，即你二哥，你二哥甲你二哥哥甲你講啊。啊哈哈，咧 after that 是伊講，伊講吼，伊罵伊罵彼個伊囝啊，甲了啊，吼講，這間二哥看病啊，半死啊，按怎無人睬伊？哦，按呢款就了講妹妹叫妹妹去看看啊啊看彼个二哥坐，按呢款按呢哦，記得哦，你閣會知喎？哦，你別爽啊！彼个物件有佇的。咱咱當面看啊，哈哈哈！了啊，個表見就，咧有一擺的是，我毋知我有講過哦。我的媽過身若是啊，我媽過身啊時啊，我係我係外媽過身啊時啊，講弟弟你對來，我去食螺的喎。啊哈，呀，after that 時，然後我半暝我媽就過身啊嘛，然後按怎就伊講啊有我的鄰居啊吼，伊有陰陽眼的嘛，來，你鄰居有陰陽眼的，我毋知喎。啊啊！咧伊就去到坐暝咯，坐暝吼，伊就共人講，哇！伊內面厝內個流熱呢，個了死你鬼個了哦，佢攞來啊！誒講啊，嗬，伊講見啊，伊講你啦，咪係你講啲 music 啦，了了 after that 時候，伊講伊阮媽本到內面哦，招待掉伊的朋友個了。嗯，你媽是毋是這一朋友領導？啊對對，because 伊阮媽是本是有這濟佛，伊本是拜佛的嘛。你若是講有啥物 event 啊，去念經啊，啥物啊，就參一大班的佛友去啊嘛，按呢款的嘛。了了了，就所以伊捌誠濟人咯。了，伊講哇，伊客廳內面吼，閣濟人爾。了，萬哪會知？真好笑的。哈講，伊厝內有飼狗就，伊狗 from 樓頂走落來若死喎。你鬼個了啊！吼，掉青行了，個了走掉哦，就就緊張個咧，佢走掉就了 zoom 個了飛掉個了。真好笑。做咩事咧？驚狗的嘛？哦，鬼驚狗咩？特別，嚇，鬼是驚狗的，特別，特別，伊是鬼狗是正的嘛？就是講鬼驚狗，我無我毋知講鬼驚狗，鬼正是鬼驚狗的嘛？狗狗看著鬼的嘛？你毋知咩？鬼正驚狗。喲，John 你吵 John。我知講狗看著鬼，我知講狗看著鬼，我都毋知講鬼驚狗，因為我都毋捌做鬼過。你做狗會無啊？毋捌，看下係咪 position 啊？是啦，要其實我 Doggy style 時候。 Oh my god！ OK，喵喵來啊，喵喵。誒，個係咪啊？喵喵真好笑，喵喵。你講，你咪講按怎 mute Skype？我講你咪 mute Skype，你做咩 mute Skype？講你唔是講逐擺 live 嘅聲就會冚去咩？我講你冚去，你唔是冚你。你 live 你冚你 live 嘅聲嘛，唔是冚 Skype 嘛？講哦 OK，我講哦 you can turn it off completely，一直頭一 Skype 咚冚去啊！對嘅咯。佢就對啊，佢就對啊，佢就對啊，然後 try phone 你看啦，就是講聽到 feedback 就是喵喵來啊。你是笑人啦，白露。咱邊咧福建其實無笑人嘅。嗯，無咯。咱說喵喵哈，喵喵變咧福建。哎呀，not online 哎，我記冚就冚去 Skype 去喎。OK，咱講成這暝，我哋暑假這暝物件啥物你知？很食，食肉糜。紅豆湯。我見到王是家己煮的，出來煮肉糜的，毋是請人雞湯的，當今叫雞湯爾。 last time 咪問啦，無啦，本是有的啦。無啊，我 last time 無。有可能家己煮。肉糜家己煮的，我厝的。你就就大人啊，家己煮咩？啊，那我買人煮哦，我還見他就大啊。我泡個比十多哦。啊，敢若是家己的咩？啊，敢若家己做哈。我誠少去坐暝，我誠驚的。做咩事？我驚彼種物件嘛，我驚彼種物件。你驚啊，只是頂擺頂擺是，哈哈，按呢款頂擺時是無驚，我內媽死的時啊是無驚的，因為內媽死的時是誠濟誠濟彼个兄弟仔誠濟數嘛，了嘛誠濟囡仔半暝往閣佇邊仔跋筊啊、禮拜啊物的是完全無驚的。後尾到到我外公的時啊，我外公是下佇彼个public 的啊，下佇邊仔暗暝燒金紙的時吼，你知彼个 public 是誠誠誠誠垃圾的，你知無？彼古玩野怪啦，啥物甲了本慘慘个吼。哈，你燒金紙，你外口的念經，我聽彼个經，我就已經誠驚。然後燒燒彼邊仔後尾人，彼个狗啊袂夠力啊，我就規个金紙掂起啊，我飛落來走了。哈哈，彼一道去我就毋敢去坐暝。特別坐暝是會誠濟誠濟彼個鬼故事啊，款的物件。有你個咪咩咩講？講話。我毋敢，等你講我毋敢睏，攏成講成啊！我聽攏講啊，我敢講。唔係啦，你講啦，我毋知我係講緊咩。奇怪。我這毋是我家己，這是我的媽的，我的媽家己親身體驗的。彼時是我外公死的時候，因為是佇彼個公共的位的嘛，了就轉啊出我出有輪流顧暝啊。了第一暝顧的時，我爸就講彼邊3點幾4點的就 start 有彼個垃圾物件來吵亂了。了到到第二暝的時，我的媽顧的時，彼正正彼個點聲時啊，伊就聽著。因為伊是兩間，雞巴啥物聲？毋知。無啊，咩聲？Echo echo echo。毋是 echo。我搞啦，會搞會搞，會話我搞。伊個喙頂白個喙啫，Thank you。咧伊是伊是兩間的，然後我是睡一間爾嘛，另外一間嘛冚了的吼。特別到到3點幾4點的時候，就會聽著講人去拍彼個門的聲，彼種 roller shutter，特別是用邊仔拖的啊，較舊款彼種的啊，zigzag 的啊拖的是。你聽著人拍彼個聲，咣咣咣咣，我聽著鐵的聲，啊，西公就佇邊講。無物件，啊！你加者吼，伊會聽你媽啊？你媽，你家己毋是你媽，你家己厝人啊？家己人啊？我哈，我的外公，我的外公是係你一間，係你一間啊嘛。了邊仔另外一間是，邊仔另外一間是，喲，自擺我。袂要緊，敢免驚。邊仔另外一間是冚掉的哦，了了就會聽著。到尾彼點時聽著人佇邊卡卡卡卡卡卡卡咧門是內面卡出來的聲。哦，隔壁會冚咗內面卡卡內面。你是鐵門啊？可能是鐵門啊。哈哈哈，對，是鐵門啊，款，是鐵門款。你個厝頂板面頂啊，有誠濟個物件走來走去，走來走去的款。你你你你你聽你聽頭你頭一擺聽啊，就 echo 啊，我有聽著 echo 嘅啊。金配是有咩？我無聽著。我聽著我自己有咩？有啊。這是金配回來。毋是我啊，我回來的啊。嗯，我咪嚇我。無，毋是嚇你的，你 echo 呢是講聽著我聲兩道。我要拍喵喵。我拍喵喵。喵喵可以曉袂曉啊？你會驚哦！你去坐暝平時坐暝毋驚咩？我毋敢去坐暝。 Hello，喵喵，歡迎。 Hello。我喵喵是查埔的哦。阿無？我想你是查埔來。無啦。你是你是個食豆水還是烏糖還是白糖？呢隻是豆水嗎？啊，食豆水是個食烏糖還是白糖呢？ Hello。伊隻是聽 OK，冚你 live feed 去，live 嘅冚去。多謝。 Leave Skype on。聽 live 啊。 Turn off live feed。伊陣聽到兩邊聲，伊 confuse 啊。看乜喂？喲，OK，冚一下。我講 let me know when you turn the show off。了了是 OK，咱講這名啦，咱咪講驚物件咯。咱講啥？你是是頭才一道拍著破單去，敢配？第二擺，第二擺，還是第二擺啊？第一擺，第一擺，哈，彼個是第二擺。第一擺是我正正阮的大漢啊，我正正 involve 佇按呢款的白事的物件，是三兜爾，內媽、外公、外媽三兜爾。啊，內媽係無驚。內媽 suppose 是應該閣較驚，因為內媽的厝是佇甘榜甘榜內面的，伊是伊是一頭是甘榜啦，了一間大大間的豆干厝啊，邊仔都是野葬的，彼个彼種應該是閣較驚的嘛。特別阮無，阮阿妹過佇五口啊，伊拜啊，公笑啊，按呢款咯。後尾到甲我外公的時，彼時是真正嚇著，彼一兜去我都毋敢去啊，毋敢去人的白事啊、坐暝啊物啊，我我毋敢去啊。按怎按怎嚇著呢？我毋是共你講，我是金紙是袂夠哩哈。你你無幫行嘛？我規頭的金紙，我規頭金紙敢若人做戲時，阮沉去遐飛落來咧。哦，你咪是上你是細講來啊？上你是細波？細波。欸，你去看啊？袂愈啊？咁看啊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 ！我無管層，我看啊。啥物件來？我看。看啥物件？嗯。袂歹，有意思哦。啊！哦哦哦，你登記到 Facebook 入版嘅嚇？啊啊啊！對啊對啊。哦，你記得揣著啊 YouTube 啊？有啦，我 upload。啊，我我 post 你啊嘛，嚇。會使咩？袂著欸，真真的有可能意思的就真的就。我知我我我伊這個故事啊，我想著一個，我想著一個一個故事，我毋知攏有想著。啥物？我想著彼个食食 happen 佇檳榔的一個真實的故事。對對對對，莫莫講啦，莫講啦，對對啊，你講是對啦。是毋是？是毋是？是毋是彼个？對對對。這物事莫講？袂使講。哦，啥物事咧？會著掠呀？莫較好啦。啊是咯，是講驚我還著伊下。好啦，莫做。莫做事啊！莫揣鬼的事，還是莫揣人的事？莫揣人的事。哦，人的事吼，OK OK OK。了，阿龍咧，阿龍個對。愛睏啊！阿龍坐名來講。我我坐過一道爾，坐過我阿媽的坐名，下咧閣坐過誠爽的喎。按怎做咩人爽爽？我我欸，無彼个無物件的，我是因為我媽過身是我來長山啊兩三個月過後的事來的，後了我就本底本食欲轉檳城咧，後了嘛，伊伊伊伊過身了嘛，提早一禮拜轉去咯，轉去到的點真是好半死的啦，後了哈哈哈哈哈好過啊就無咯，啊就坐落來就食物件啦，啊就遮濟朋友來看我媽啦，後來我就共朋友講笑啊。哦。嗯。因為因為伊因為伊伊無因為伊去點知伊過身點知伊是無無無無痛苦的，就是誠安詳安去的，所以啊睏去按呢，所以伊無伊伊伊伊伊伊毋是講艱苦的，伊毋是，所以無我無講誠誠激激心是因為馬死伊嘛，特別無感覺講是因為伊八十幾歲本了的。啊，無講啥紅起來 accident。啊，伊伊毋是破病，毋是啥物的，伊是平平安安安睏了無請伊的。嗯，特別我是想問，咱咪講你死的啊啊，會問題啦，咱講你坐名是攏是做咩呢？坐名就是 activity 嘛。特別我會記講，彼一道我坐名我無過名，就我我我爸共我媽會觀察。白白睏，然後我無，我無，我對厝。係撳配做咩？Hello。死撳配聽袂著人啊？撳配聽袂著人咩？叫我 hang up 伊。你掉伊起來。我掉啦，佢我你是講啥物？你啊你講啥物做者嚇？無，因為我無過名是因為我馬路佇下暝轉來，所以伊伊規時彼一暝坐暝我無坐，我對厝。哦。了，是我我就咧我厝嘅人規坐坐名啦，係啦，我無坐咯。哦，你你係啦，係啦，就我就無完全無垃圾就恐怖咯。哦，你都唔係去坐名過咩？咩成無想講你都無我朋友看我是厝人，有我直直看伊直未通未通。特別我感覺嗬，有陣時真奇怪，我感覺講你坐名啦，若是講是家己厝嘅人，若是講是家己厝嘅人，誠親嘅人啦，成個我媽顧到我大漢嘅，若是講我感覺講，若是講我老掉看掉伊棺材，我坐名規名佇彼邊位啦，佇彼個靈堂位，我應該無感覺恐怖本嘅咯，因為伊是我誠親嘅人嚟咯。我應該無感覺講，你感覺恐怖是因為你無識嘅人，你才會嘛，毋是咩？是咯，應該咯。對啊，我係感覺到驚。你會感覺到驚啊？你話 even 你捌嘅人，啊，你較奇怪驚驚驚。因為若是講有影有影，伊變鬼出來啦，伊袂害你的嘛，伊是你的親人來嘛。喲，莫記得。我有聽過有一個故事，我應該是假的啦。聽過有一個故事哦，伊有一個人，伊有一日半暝，伊就啊佇厝咧伊睏去啊，然後莫莫，無你聽我講，你聽我，無你聽我講了，是假無？啊！袂正話，一個學人佇做 podcast 講啥物跳燈夜。係咧，跳燈夜頭個叫我驚。哦，就是我啊！我講伊伊是安呢，無物件，伊是講伊半暝伊睏了，係了有人敲門咗，伊厝，咱嘛開門咧，看到真正好朋友來，伊真好朋友入來咯，共伊講話咯，共伊三房開門就講到一物件咯，我誠歡喜的。係了，況且外口有電話單咋，伊佇房間會共伊朋友三房嘛，然後有電話單，係了伊朋友就張佇手，共伊講，嗯，你莫去聽啊。你講吼，真事咧，有人按呢換卡電來，應該是只要緊的事嘛。啊，了伊講吼，你會使引我一物件，你聽了電話，你絕對袂轉來共我 continue 上網，伊是按共伊講咋。係了，伊嘛講 OK 啦，你300做咩計起無線啊？你，啊你嘛去予我聽咯。伊電話是馬達拍來的，因為伊朋友攏車死去啊的。哦。係了。馬達拍來，結果伊朋友無去了的，係啦，伊就驚咗，所以彼個物件是問題來，伊毋會講，若是講是你，你有倒轉去房間會共你朋友講話。哦。真正好，真正好的朋友來。好，有 A A 驚咯，我驚，我特別阮對，我會驚，我會驚啦，我阮對特別。我應該是心會冷去一下咯，係咯，我會。會咯。啊！我感覺講我應該對伊，因為你按呢好的朋友，伊無可能害你的，無可能的。按呢連的朋友無可能害你的，所以你一去了吼，加加伊有誠要緊物件欲交代你的。我感覺講我應該轉去咯，伊會死去了，伊飛來揣你咗，應該是有物件欲交代你咯。哦。我感覺著我會轉去。我我係小魚。你知道小魚？我係小魚，我係小魚，坦白講嘅，我係小魚。按怎小？特別小是激心啦，激心小啦是驚。伊是命馬命馬打就佢，you gila, you kawan saya ini saya, you gila you, 幫命殺嘅，啊 you， Saya baru cakap sama dia。小魚。 You gila, you crazy man！真的咩？無啦講笑。阿龍你是真的，是啊。應該是啦，我想是真的。特別有真的，可能事發生哦。但我毋是講過啊，我一個伊講伊個我一個朋友，伊毋知 phone 予伊 locker 位，叫伊去 locker 去做咩？聽到我講過。有有有，是毋是你合朋友早起 before 去學堂的時啊物的那款哦？伊是伊毋是伊是做 factory，毋知 holiday holiday hol，毋捌叫啥物 hotel hotel 位伊做工的，了是伊去 locker 時，朋友拍電話去講，毋知講講伊 locker 內面幾件物件出來，予伊罵啥物？了是伊嘛是確定是啊啊下晡放工的時，伊就聽著講啊，伊這朋友挵車，較早是挵車死去啊，到底。佗落位，伊是伊伊挵車死啥物牛放牛的數交佇摩托擺，啊摩托擺崩的死。啊，有你講過。欸欸，因為我想 Q 一個物件啊，等陣我比我講講嘅，伊這是正數嘅，正數嘅，伊特別無恐怖嘅，正數來，伊是講啊，伊有一有有一暝，因為伊爸過身了嘅，伊過身無久呢，上一個禮拜咋，所以伊伊厝內面個感覺到爸爸故佇去咋。哦，feeling 啊！對，伊半暝三更咧，伊聽到外口有聲咯，係啦，伊就爬起來咯，係啦，看到伊爸跋倒塗跤去咗，伊去扶伊爸就講，喲，爸你半暝三更你爬起來做咩咗？係啦，伊去扶伊爸了，係了，係了，係了，伊伊伊伊欲去走走跤天滾水予伊爸啉咗。係啦，伊是伊家己知意思啊，袂呢？伊無等下先，係啦，伊翁出來咗，伊伊無開會嘛，伊翁出來問講半暝三更你爬起來做咩？伊啊啦，伊講予天滾水予爸爸啉咯，伊無你看到伊跋倒塗跤，伊扶伊起來嘛，係啦，伊翁就看到伊講爸爸無你共死去呢。哦，伊爸其實是過身啊，伊家己袂好像袂記的啦。伊袂，係啦，伊伊看到伊爸跋倒塗跤嘛，伊去扶伊嘛。哦，哦。伊袂記，因為無你無無久呢，真兩禮拜事呢。無啦啦，頂是伊的是伊神經會有問題啊呐，有可能有可能接受啦，伊接受咯，有可能。即係因為有因為有當時佇厝內面規日共你講話啦，好像你對個就是掂伊咗。啊喵喵來啊，喵喵也要講啊未？你聽到？聽到了。大媽講，我叫你撳 live 時，你無撳到嚇。啊，對啊，係。啊，別見到伊學到啊，等你等陣到浪教會講話。咱頂禮拜毋是講放西咩？伊應該是佇西湯會。在西湯內面，迄個苦的西湯嘅啊。無啊。你係怎辦女啊？無。我想你食，我講我想你食阿龍嘅那啲放西。你有沒有你頭一擺來參加我人吼？啊是。你一來聽隻久啊，逐擺看到你喵喵到佇 chat room 裏面嘛？有有有。了，你是等哈無咩？你講你講你講。我欲問你咯，頭一擺來人是問問看你按怎啊？到底揣著邊個福建的？哦，我朋友共我講的。哦，了你是佗落人，按怎你講話福建話淡薄走音？做咩事呢？有問題咩？無，毋是問題咧，問你做咩事？你是毋是檳檳城的人呢？嗯，毋是。哈，是啊，檳城人，佗毋是檳城人，特別佗佗佗一個。毋是毋是，我毋是檳城人。哈，到底佗落咧？哈哈哈，會使講，會使莫講哦。會使，啊，佗一個區啦，你到底啊，柔佛啊，到底佗落？地球都是一個區。嗯。啊。亞洲。檳城的檳，無頭頂的。檳城頭頂 Perlis。無啦，毋是 Perlis 啊，做吉打嘛，會變。哦哦哦，sorry，哈，吉打，我是吉打古。有隻吉打古啦，Captain。到底伊吉打的吉打古的，你坑來講，山坑的。吉打有啥物啥個？啥物叫霹靂東？乜是霹靂東？霹靂東佮吉打是無相的好。我想袂起嘛，我想袂起嘛，吉打東，吉打東。無啦，gunung 啥物鬼啦？Gunung Ledang 啊？毋是啦。 Gunung 你是到咗好。 Puteri Gunung Ledang 啊，咪是鬼咯。欸，頂當啦，無講著，OK OK，嗱我聽到頂過一個鬼的名字，你記頂一禮拜，是頂一禮拜，頂過就是人講鬼故事時候，我叫人 remind 我，叫我共人講嘛，sorry 的人講哦，無 remind 我。啊，無。哈，OK，來同你講啊，啊，金佩呢？金佩，因為未聽金佩，金佩無佇遐，按怎 check 看？為我 check 看金佩就得咯，按怎無 online？放西。伊放西啊？無啊，等於 offline 啊。 offline 驚嚇。啊！我愛聽這個喎，我愛聽伊感覺嘛 sorry 的喎。伊無到 chat room 裡面？伊是蘭卡威人的咩？就是蘭卡威人。啊，無你就是袂記聽咧？ because 是驚嘛。哦。驚數。我愛聽你去揣嘛。來來，OK，來，我等下講啊。了就是啊。啊，你你毋是愛叫伊聽？哎啦，伊毋是現時來啊。來啊咩？我寫現時就來，欸，無會走去喎。係走去啊！走去，OK，別緊啦。你來別日你錄音先聽。所以我是講馬蘇里啦，這無無關係個字名啦嚇。我是講小掉頂我頂頭你見嘅故事唔知，我頂頭捌講過未記啊，我佢就講過一擺。嗯，我一個朋友咪講一陣啦嚇，我個朋友就識嘅啦。伊嘅子呢就去啊，佮伊樣就規個規個 family 就去啊，布拉蘭加威𨑨迌。你咪是去多，你可能無去想按濟。你樣是參樣嘅，樣一個教嘅，誒誒，彼個伊是個另外人啦。所以樣一個印印度印度嘅教嘅人吼，就做一個寫規 group 嘅 youth 參伊個伊個彼個大人，佮做一去咯。然後就去到蘭卡威彼邊就大了咯，樣去樣去頭頭時時去到佇彼個看，乜你知去蘭卡威就去幾若位特啲就去嘛，馬蘇里望著。嗯，馬蘇里望咧，彼邊有一間厝囝咧，哈，搭厝咧，哈，伊講到伊物件個了，咱嘛是去看咯，因為這是伊就伊覺得講伊感覺無好勢，就伊先去到馬蘇里望的時，真正成個被被破病被拗，你看你知道？伊就留到車位啦，這我朋友會知啦。你講，其他人就落去啊，但伊就咪破病無好勢，嘛到車會等。你講伊去到伊伊到底車會等等等的時候，紅險有一個啥老老的人咧，騎後壁呢白毛白毛來個，伊車行呢。嗯，看著伊啦，伊咪是掉出來行咯，係哈你掉出來行咧，伊是上就伊一行走去的。嗯。喲，嚇死人！我物件來，咩聲來喵喵？無，毋是我聲。是我我聲。是我看到我看到你的你的彼個馬的叮當是你聲。咧，anyway。蒙查了我嘛，sorry 告訴我再見。了是，伊咪是，伊咪是破病了，OK 了，都都對人伊無去想呢，啊？嘛，沒有你做咩？是你的故事。哦哦，可能啊。講啦，你講啦。啊，你又聽到？伊啊，伊都去伊厝無電。哦。驚甲伊半死。哦。好像無電去啊！你奇怪。嗯。喲。啊，OK。 OK。係你按怎？嗯，你講按怎？好笑。佢無電㗎啊？伊厝無電啊，我梗係驚呢。你毋驚啦，我講你嘛，sorry，你都無驚啦。你是到佇蘭卡威的嘛？你是伊就我朋友的子呢，就就到佇伊個彼個房間的咯。Then 伊就。伊無阿咪對來哈，對來啊嘛是去睏了啦，阿咪過啊，但係咧一睏咧，人無好勢嘛，所以人就佇搞掉。你就到佇眠床去睏咯，眠床去睏咧是伊就 start 成個啊，成個接鬼呢，然後起動啊呢，你實講雲南話就，講講伊啊，按怎就慘啊，積壓啊，啥物件，香講你樣就知講伊是食著無好勢，人講有可能是馬蘇里來就，起線啊，查某囡仔啦。了伊的爸呢？伊爸會看著鬼的嘛？伊爸伊爸就就是啥去念經念經念經哦。念經啊，趕講趕伊鬼趕伊鬼走呢，款咯。那時候伊就後尾一站咧是是講講講伊愛叫，都毋是去叫保姆啥物來。但上擺特別我講，anyway，我的朋友的子呢，抱伊講伊伊看著伊規個 event，伊伊成個抱到佇彼個彼個。厝頂厝下會講呢，會看掉落來個了物件講，伊看著個了，特別是伊身軀到佇眠床位啦，特別伊身軀抱起伊厝頂伊看落來哦。啊了，呵，了了後尾念念經念經念經啊，了個出去咯，出去了破病發燒誠久咯。耶！我細字人去馬蘇里的時啊，會會望是說望物件。應該毋是馬蘇里來啦，馬蘇里都講雲南話誒。伊是講雲南話咯，實在話。即係馬蘇里是暹人來嘛？哦，阮的 maybe 是彼邊別个別個別個草邊野著別個物件，即阿病咯。伊毋是馬蘇里，好笑的物件。馬伊馬伊波，毋是馬蘇里，馬伊波誒。我共你講一隻好笑的物件。哈？啊，甘佩講。哈？我問伊 Where are you？伊講 At my room. I'm so scared. I shout like hell till my mother come to me 啊哈！個破膽啊人。夠個夠嘅啊！哎喵喵啊喵喵！喵喵啊！你看 football？當今啊，當今無個咯，等等個時間無嘛。唔是出了咩？唔是做英國加美國啊？無個時間啊對。哦。你 support 係咪點？英國啦，of course，啊邊美國啦，of course。哦，台灣啊，美國人。係啦，我唔是美國人啊，特別英國佮美國啊，就是 support 美國啦，我當真。你講一句贏，英國贏，你講美國贏。啊，係咪贏起來嚇？拍起來嚇？無啦。但我講國國講啊，3-0啊。 3-0棒球啊，你是掠球是講啊？攏猜啦，攏猜啊。哦，你猜講三國三空啊？英國贏3-0啊？嗯。喲，G 1 G 1英國贏。 Confirm。 Confirm 我早去看嘛，放啊嘛。嗯，OK 啊。無啦無啦，無呀無呀無呀，老對老對。啊，特別唔是早去放嘅咩？Anyway，OK，咱就你有幾個是講喵喵？無啦，Edward 有，你看 Edward 就是 Edward。我唔知，你看下邊。 Chat room 未啊？係 chat room。I have some ghost story to share. OK，得啦得啦。Edward mana tak saya tengok Toro Uni. Toro Uni 呀。哈。是 Toro Uni 是呀，伊欲講呀。你有個錢哦，我唔知。Edward 816 8。 Edward 得我看未到。哦哦哦哦。OK，Edward 你講完聽你的 rabbit，你 rabbit，你 Skype 的名是啥物？你講我聽你 Skype 的名，你 add 我佇 Skype 位了啦，我個 phone 好咯。欸，微我媽做咩事攏風險去驚，你逐擺都無咧驚。嚇？你逐擺都無咧驚，做咩事風險去驚？無我來數啊。無啦，because 我驚無電。無電你驚咩？但係我驚。係咪去揸住 iPhone？係咪揸住 iPhone？做咩？揸住 iPhone 啊！你肯定無電是夠用。 Flashlight。咩 flashlight？ iPhone 是 application flashlight 嘛？啊啦，但係你咪是特別揸出無電，做 flash。那個線呢，就是 episode 該差呢，咪放啊！這係咪四人鬼 send 好啊？係咪鬼？That phone low bat, that phone low bat. D why you stay alone? You are so brave. The drama is children's story. 係咪鬼？是住講，住家咯，喵喵啊！唔知啊。喂，唔知啊。可能唔是平，唔是人誒。 Yeah！ Shit，但係你撳啦。真艱苦講嘅，破命三個自動幾人有 send SMS，你特都唔是人了。咁配啊！咁配唔是人啊，乜咁配就配啦嘛。大我大背景嚇，就 Edward 我唔知 Edward 是直接 room 甲我講未？啊，喂嚇，OK。呀哈，OK，你特別驚我，你別 join 特別驚我先。哦，誒，我是特別驚，哦，OK OK。OK OK，我 call。特別驚冚你聲。其實大風。 John，I think 特別 edit 啫啦，這個 episode。我笨到啊，我你 edit 好我愛啊。你 send 好我啦，我咁你 edit 啦，我未打下咯，未打。我閒咯，佢就 edit。我聽啦，未打閒。是咩？是咩？咱講個小聲啊。但我講個嘛，蘇你告訴我個無咩記啊，講無咩詳情。淡薄淡薄有淡薄 crabs 啊，你講那聽啦，該袂像呢。特別別見到 Google Crab 一道把道的節目該做好嘛。Comparison 啊，對。我分下，我分下，咱開出去是拍電話予人呢，你拍袂通，你賣牌。 Hello。特別驚你欲共阮講幾個事啊？對對啊，等陣我冚這，live 哈。嚇啊，OK。嚇，對對，OK，會聽到。別嚇，誒，我係聽到你，OK。嚇，OK，啊，OK，這這故事嘅。誒，但特別驚你捌來過啊嘛，嚇？嗯，I think 毋捌。毋捌啦，特別你。這你有到底我 list 位啊？OK，你你頭一擺來，等陣等乜你後邊講幾個故事，你去到收聽特別咧學嘅咧，其實頭一擺。啊，我 girlfriend 介紹我。哦，你 girlfriend 介紹你聽久啊未？久啊咯。你你逐逐擺有聽還是干焦聽幾個故事呢？啊，我逐逐擺聽。哦哦哦。我逐逐逐落來聽。哦哦，你誠久啦，誠誠濟年前啊啦。誠濟年前啊。嗯嗯，好，你是邊個人？啊呀，我是檳城人。你頭一頭一個 episode 是聽啥物你會記？街路邊買碟啊。哦，買碟。嗯。買碟咩？巴斯馬蘭買碟。嗯，OK，了，了就就你講，了你個你家己看著幾個啊？啊，其實我是本身是 before 做嘅時是看袂著嘅。做咩？做我個看會著。做目睭啊？你是做目睭？呀，狗的目油來抹目睭哦。哦，我捌聽過人講，有影哦，有影哦。呀呀，有影有影，所以我著調啊，大家當今洗袂起哦。哦，我講聽，OK，咱們咱們咪一直一直問起，OK，咱特別 edit 頭前嘅 boring edit 去，當今。你你你你做咩事食把上引去舉狗的目油來抹目睭？ get 嘛，怪久嘛，看報紙啊講，用狗目油會做看著鬼嘛，你無相信嘛？哦。嘛 testing 看咯。testing 啊，過後我就調咯。還是你幾歲？ I think 14歲呢。哦，當今咩？當今幾歲？幾年啊？當今29歲。29歲，OK，十幾年啊，你看著鬼？呀呀。哦。誠誠變誠平常而家這物件。哦，喲，講笑笑笑笑，你你看看，你看看，微微娃娃後尾有啊，當今。看袂著啦。你莫嚇我啦。 OK OK，來。來，你你講你講，但係你較你你知道袂往卡來參加人講幾個事是蝦米事咧？你別甲我 share 蝦米物件？OK，有一個故事咧，吼是 recently happen 的咯。嚇，你是有冇使吼？OK，嚇。 OK。我當時我做暗工咯，做甲過暗啊，甲10點幾款放工啦。我說 office 少拄著那機會嘛。所以我 on the way 轉厝的，我到佇半路轉厝的時咧，吼。我車風險正直直切者切者切者款咯。然後我就變去後尾，我想看我後尾行，見後尾有車來嘛。變我變去後尾時吼，我看到啥一個後尾一個人啊，一個這個物件，到底抾著我的車款啊。喲，外口啊，車外口啊。呀呀，車外口的，車外口的。我到鏡看過去，我看到啥到底抾著我的車。阿明啊，阿明啊。阿暝10點幾爾才早。哦。不不，這是真的，這是真的。了。欸，對，無我該想，我該想跳落車啊，莫換車隊啊，呢。啊，啊，邊仔閣有人個啦，好彩邊仔邊閣有人個啦。你是個邊有人是到底車內面，還是別人換車？啊，無無無，別人換車過啦，閣別頂車過啦。哦。所以我 try slow down 我的車了，慢慢慢慢換隊哦。哦。你伊個直直後尾啊，continue 到後尾拖啊？伊到後尾剎剎剎一站，煞 Q 一站了，無嘢。哦，你看出是啥物物件？還是人咧，還是啥物物件？你袂看著一個影可能？你看一個影，你看咯。哦，是白影。哦，哦哦影可能。你 feel 到像嘣嘣彈可能。哦，你你是目睭看，還是你通過一個鏡 rear view mirror 看？通過鏡，通過鏡看。哦，你你無變過去 make sure 好無啊？應該是毋通較好啦。哦，你毋敢啦，毋敢去變去看。啊，我看到可能魔鬼是長的嘛。哦，我我問你啦，你頭一擺看著，你頭一擺舉彼個彼個駕駛，彼個狗狗的目屎過目睭時，你是過到佗一邊，佗一角目睭，南邊還是外口皮的時陣？咱目睭的邊啊邊，我拄咱鼻孔的邊啊。哦，頭前個尖尖的。入去內面啊，入去內面啊，是無？哈，入去內面，入去內面。哦，你袂驚著毒啊？細漢表象你知嘛？你你你是家己一人做啦，還是家己參一陣人做在做？我參 another 參四個 boyfriend。哦。阮五個人做。了攏隔了人看著？哦，三人。我三人看著。哦。誒，那咧兩人看袂著。哦。 maybe 兩人偷走雞啊，啥物毋知啦。啊，啊是啊是，樣嘅雲管車關。 maybe 是啊。啊是有人相信袂袂咧有可能。了，OK，了你頂到時陣是14歲以前猶未過過目屎嘅時，你是未看著的啦。未未看著的。了，你是做咩事去讀著的？興趣呢？啊，鬼欲看鬼呢？夾帶咯。夾帶食食飽時用嘅時啊。食飽時嚼咯，嘛 testing 看咯。你你 test 過咧是，你風險就會看著咩？還是按怎幾時共發覺著你會看著？你知我做了過後，未感覺講我看著，我感覺像無半樣的，我規班閣佇笑，啊，這報紙好笑的，那有物件呢。哈哈。 Then 過了一道時，到佇到佇坐了巴士落去鋪底時啊，我個阿媽咧白白，嘛是看著 accident 咯。看著 accident 咧過後，看著一個人，彼个 accident 人起來啊，望伊家己的面，然後我個阿媽咧講，喲，按怎人按呢？你望家己的面呢？無講叫 ambulance 還是啥物來來救彼个人？我媽咧就講，無啊，媽咧有看著人，無人啦。哦，哪裡查埔佇望著彼个人的面，佢個你呢？你望伊面無叫 ambulance 啥物？後咧，我們實際我知講我看著這物件。哦，伊接起來起來你八歲啊？無無無，伊到佇街路。哦，所以你看著是 normal 成個平常的，可能你無感覺，你毋知講是伊是特別無像透明啊，啥物無啦，伊是像 normal 的。我看著像 normal 人可能，看著 normal 人是講伊面蒙蒙的可能。哦。just 看著一個人壓落去摸家己面的可能。哦哦哦哦哦，啊是你幾歲啊你？你就應該是15歲可。 15歲，差不多差不多幾啊？一年後你該看著啦。哈哈，對。所以你做你無講現時欲上，現時單單就通看著啦，你無單單通看著。你你你你無驚啊是？日時還是暗暝？日時啊，日時啊，看頭先看著是到日時啊。哦。攏啥物物件無用哈？攏啥物物件無用？把你把你 guess。阿龍個微微娃娃物件無用？喵喵。我想欲聽，我驚。你免驚咩鬼啊？毋是你好嘛啦？微微也免驚的。微微下，你你你逐逐兜看著，你予伊淡薄啊，這个 tip 者。你無害人啊，你免驚啦。我毋知哦，我有淡薄。你你害人講你驚，你無害人你免免驚，無半項的啦。伊敢會你你感覺講無咩好事啊？當今。嗯嗯。你感覺這個我你個朋友。嗯，有淡薄按呢款的感覺。哦，是毋是你隔壁房的？啊，啥物？毋知啊。你出去看看，你舉你麥出去看。哎呦，嗰個死我毋敢。 OK OK，你留條聽聽，免驚免驚，我人共你保庇你。你無反你免驚，你無反你免驚，你你你你意思欲共你 communicate 呢？了 OK，然後你你哦，買我買 communicate。你買咯，你咪買，你共講 sorry 我買，你我未我未 help 你，走。Sorry，the line is busy，你共講。了 OK，特別驚個問題對你。了，你接落去嘛是，你當時到馬來西亞個？我到檳城。我到檳城，你是頂當時到檳城大漢的啊？對，我細漢個大漢個到檳城的。佗一個？古魯個。哦，古魯個。了，你你會當今 still 會會無無久會感覺看著啦？哈，對。你個啥物經經驗咧？舊年啊，舊年我就我朋友下媽過身時，我去借名哦。哦，嚇，都我覺得講到對借名，借名咱該搞呢咯，來 topic。了，借借借了嗬，應該了到佇棺材邊仔邊念經哦。嚇，這是啥物教的？伊是做佛的啦，佛教的啦。哈哈。啊，了念經哦，了我到邊仔借哦。借借借，風險感覺，彼个彼个棺材店人借另外閣一邊。坐過對面邊，我一人在邊坐了，食土豆，食食食，感覺啥？嚇，這感覺點咩？哦，成個微微娃娃感覺呢，那當今。啊，我邊去啊，我看著伊媽對邊坐了。喲！了我嘛是走，較緊走去街咧個茶店，咪俾自由講話。哦，伊有看你？無啦，伊 just 看到伊伊驚孫啊，可能。哦，伊到底棺材內面呢個有嘅人個啦，伊毋是講到底棺材會出來啦。有有有有有無無無意思。伊是身軀，嗰是身軀哦。嚇！我看到是魂嚟。哦，你你你上我跳個，敢若人嘛走甲了去。你係啦，欸，你咪是特特擺，你看到，按呢款物件，你有共人講嘅，你有共你你查某朋友知你看到。啊，我 on the spot 我無共伊講啦，過後我共伊講，because 我咪嚇伊嘛。哈哈哈！有人一知到人會驚，然後所以咪去嚇人就好啦。嗯嗯，不當不當，若是我有機會拄你來講，若是你看到物件，你茫共我講。I mean，到底我到底我我家己厝啦，是講到底啥 restaurant 啊、卡拉 OK 看到，袂緊你使共我講。哦，OK OK。有爽啊！我計想欲去不當去做咧，咧按呢款啊，去揣人會看到的啊，的人啊，你是去看看。伊買了我驚食著吼，你看物件。買啦，買少啦，會食著的。因那買了買了，不當食著啊是就改啊，手尾長啊。特別特別你講你無歡喜無別項啊。特別咱買條地去補伊本啊，買條地去揣啦。不，我有咧，伊會做愈的。啊，按怎按怎講啊？我細漢的時啊，哈，我聽我 uncle 我講啦，伊家己本看會著我一 uncle，伊帶我去爬山咯，爬山到佇個門街那邊啊，然後風險行行行一半，我規聲物件送我連落來了。哦，咁佢講是我弄著伊。哦，然後過後，哇，規身軀傷甲了就該啊，夠夠該就對啊。哦，就鬼活啊！所以。後面講行啦去弄著伊啊，哦，一跌落來連落去，彼个山可能。哦，頂當你記我一個聽講，嘛是講佢講到佇个漢民小學那邊，彼個漢民的 primary school 位。啊啊啊！我知我知。伊講係看著在內環啊，查某啥物是連落山。來來哈。啊哈。這這個你誒，這物件。係啦，按怎講按怎個你咧？你平時想講你去人厝，你會想無久無久想去朋友厝，會看著人厝內面有物件無？伊邊厝有物件看會著的。哈，按怎講話？你按怎看會著咧？看電。人較濟多講咯講咯。妖我驚！人可能講呢，伊無去做亂路啊，吼，你慢慢去咯。對。我較濟多 lift 的位啊，像老君厝 lift 的個裡啊，老實講。有影有影，講講下講下講下。老厝 lift 也就個裡，我說較早的時候，比如講伊媽婆病時啊，然後我嘛去彼个南華篤的老老君厝看伊咯，伊住彼邊嘛。然後我較濟是載我 mother，我我 girlfriend 的 mother 去顧名啦，去顧伊伊 grandma 嘛。所以10點幾呢，我放過去啊，然後我 girlfriend 到樓頂的，因為伊無予真濟人的嘛。啊，對。然後我到底落，我先落來後先哦。你個個我 girlfriend 欲落來 phone 予我，我家己揣落來嘛。所以我落來時啊，一人一人到底 lift 的位啊。你 feel 到會冷冷的可能。你伊講你好彩的啦，你 feel 到冷冷。你無好彩，你嘛看著咯。哦，你捌看過喲？一道咯。按怎？ I mean，彼一站是11點幾的款咯。11點幾啊！我就倒先落去樓跤先嘛。欲去 toilet 嘛，了樓頂彼邊揣無位 toilet 毋知按怎去嘛，嘛落去樓跤 toilet 咯。落去 toilet 時，入去內邊是看白白衫的咯，一個起來了，頭毛甲了一頭拄落來啊，伊頭毛甲了冚佇面，看袂著面的咯。耶！查埔查某？查某的啦，頭毛長長的，我可能查某。欸，按怎啊？按怎逐擺相款的按呢鬼呢啊？哦，實都嘛尖的哦，伊頭毛深深冚冚佇頭，了頭壓落來曉。伊是毋是頭壓落來？ That's why 有一個，伊頭壓落來。欸，That's why 有一個 YouTube 啊，吼，伊伊伊伊伊一個 advertisement 誠好笑的，你知？哦，不當世界啊！毋是毋是毋是，伊啊伊啊吼，伊伊是按呢款，伊伊講彼个查埔看著鬼，彼个鬼有吼，一直出現了吼，伊伊的喙就流血，然後目睭流血按呢款，然後無管伊查埔面嘅，伊就走出來流血，昨伊伊又走出來流血，你覺得就 that means 啊，伊伊到尾來是講，該無創意咧。哦，是講想像啊，你特別無啦，想像嘅嘛。你特別這個，你看，特別咱聽著這一個故事啊，這個家己親捌看著咧，哦。是啦，如果有可能是毋是啊？伊人鬼啊，有陣時毋是真實 physically 出現到你面頭前，伊是通過你腦啊，咧 wave 啊，你哈，你你家己經驗過驚的物件是按怎款的物件咧，伊就出咗按呢現咗按呢款去了。好愈知者咯。哈，你有可能人學著你聽著個了鬼，佢就是毛潲潲頭頭家家了穿白衫的嘛。了人變做伊伊 wavelength 是成個你想著是你到底你頭腦內面家己做出來的，所以有可能你想的驚的鬼無相款，佮別人想無相款的鬼咧，是你你伊伊伊毋是講伊無佇彼邊啊？伊個人看著無相咯。伊魂哈，伊魂做個啥？特別咧有咧有咧看著像的，像我高頂到水厝的陰美彼邊的時，伊是一個咧阿婆樣。老阿婆頂到大樓跤，樣擺去大樓頂嘅，樣鬼若人看著像像的這個阿婆，他穿嘅衫喎，伊個毋是穿，伊個毋是穿白衫，伊是穿咧長衫衫呢，長咧小的款，長衫衫的。哈，你就我裝嘅衫啦。哈，你個一個一個查埔咯，因為我一個查埔，真真啊，特別伊本是穿白衫白褲特別。特別伊穿白衫白褲，但我講伊 description 是按呢啦。我高中時驚咧，伊是頂當的時候，伊厝主我哥到樓跤洗厝嘛，伊厝主就無共人講鬼故事，厝主嘛那共你講講，就入厝的，共你講講下正啊有鬼啥物無嘛，所以伊就去聽伊朋友的當的人講，哎呀頂當我蹛過彼一間的啊，你你彼个厝咧是伊我才驚咧有一个一看著一間查埔遐，伊查某佇睏的物件睏咧，我共我共我哥講的啦，伊講我昨佇睏著，咧。開目睭起來時，看著一個查埔穿著白衫白褲，頭毛洗甲遮吉啦吉啦媠媠，通共你縛啦。了伊啊，少差毋多少年三十幾、三二十幾、30歲呢。伊講特別懸懸呢，成個我哥海呢，because 我哥懸懸嘛。伊講成個女呢懸呢，吼，翹到佇塗跤，離塗跤會鋪個一笑呢，可能就伊跤無動塗跤，無動塗跤啦鋪著。所以嘛是共伊講咧，伊共講 describe 個誠清楚嘛。一過咧是幾年咧蹛蹛佇彼邊的時，人講樓頂直直插亂嘛，樓頂人講有鬼嘛，所以伊無法伊樓伊個伊樓跤厝主就共我哥人講，伊講人免驚啦，我頂晝是往拜拜去個了啦，伊講頂晝樓跤有一間穿白衫白褲的查埔嘛是啥物啥個女咧懸鋪了塗跤，往趕去樓頂啊，伊講。咧伊查某就是坐佇樓頂伊看咯，就是咯，了。了你是我哥還是聽聽著兩人的 description 吼，完全無相 description 啊，聽看聽著啊像的，還是都較記得。特別欲白衫白褲哦，毋知啥物白衫白褲。一樣 uniform 嘛。係 uniform。個 uniform。這本是拄著的款呢，這白衫白褲按怎還是按怎款？啊，even 上啊較早吼，今年啦，今年啦，我去拜我我媽到佇墓的清明的時啊，我拜拜我媽的時啊，了我就入到出來落人照咯，早起啊，早起啊未？早起啦，早起4點幾5點，我我厝咕嚕個嘛，了拜我的我公我媽咧清明時，我到佇大羅行的拜嘛，所以驚頭車驚真早就去。啊是啊是，哈哈哈。欸，大羅行是毋是講彼個山邊山邊的彼個？End of the world 邊。較起個，伊有一暗暗一起去，起就山，起去樓頂，伊是學油樓啦，是山的啦，驚較懸啦，懸起啊落一墓啊。咱講起，我講的墓北，伊伊伊大呢到佇彼个中平彼邊嘛。了我就行去遐揣倒來啦。咧 every year 去伊路邊無相，因為我是佇佇佇坐墓坐墓嘛。哈，你直直做路來啦啊。佇佇佇佇，感覺佇佇遠咗了，行行行行了，往日倒出來亂照咯，照照照了啊，照著我一個哥80歲的。喲！伊坐佇墓頂的，本穿白色的衫。我驚甲跤軟甲了去陣，應該袂曉行路。夠夠個你啊！你你你怎看著呢？我怎看著呢？我看著過後啊！我就毋敢去講彼個字啊，就直直行爾呢。哦，毋敢講傷濟物件呢。你你看，特別你會認的是你講啦。對對。喲，你是你看著，是火燒著，你看看著伊啊。對對對。嗯。其實咯，比我聽著。聽到我驚。你問過下伊啊？你問過下伊啦？無係啦，我是提醒伊爾。啊，John，一個 rabbit 哥叫你講 call 伊欲 join 啊？伊名咪，等我問伊，我問伊看伊个。到 Skype 到底啊，這面內邊嘅，到底咱有 rabbit rabbit。伊 chat 伊個 chat 的名名啥物？丟嘉義啊！伊死鬼死個人聽。喂啊，這都講人嘅名。是咯。特別白啦，白嘛那會，我嘛是袂拍伊名，我拍伊名嘛那揣著。Skype name 佮你真正 name 無相，你知哦？特別講丟嘉義哦。人問講啦，伊講伊嘅名是丟嘉義數。欸，嗰個人我是知嘛？你看你 chat room 嘛？你看 chat room 意思啊？是唔是？哈，我知。等我我問看看。欸，Rabbit。按怎下？喵喵你鬼本啊？無，莫講啊。講啊！今日學 Rabbit 講先啊。我揣無啦，你一條只伊規世界。哦，OK OK，I think 是伊啊，這件事。我揣著，I think。哇，你這件我揣著。老問講話，我款嚟嘅哈。誒，個無誒。哎呀，無嘢。啊，maybe 是這件嚟。哎呦，死天講佛做嗎？阿咩？哎呀，一個 phone 好嗎？我 try the phone 嚟，一個 phone 好嗎？我得 edit 啦，這出去。喲，這線的亂。Call fail 喎，not online。會驚啦。係咪驚？會驚啦，講人名。無啦，毋是伊，毋是特，係你冇咩事，特別伊是傾家己寫啊，到啲 website 就是伊講。OK OK，哦。出來呢。哦，OK OK，OK，迄迄我拍係。哎喲，淘寶淘寶啊！你 live 先有看起淘寶。 live 啊？啊，live 先個看起，無你 confuse。 Wait 啊。啊。你看到咯啊？按怎攏改者係咪？Skype 誒，你攏可咪改啦？按怎我都無看到你 feed 嚟。哦，一隻 speaker，一隻 speaker。 Ustream 嘅位嘅 menu 邊啊，有一個 speaker，你訂一邊，你訂一邊。我無，我無開。哦，你無開 Ustream，你開另外一個哦。無。你無聽啦。邊個見咯？無，我無開 Ustream。哦，你無聽，哦，OK OK，所以你無聽。我開 iTunes。哦，iTunes 啊，iTunes 是冚起咯，iTunes pause。啊，OK OK。咁是用 iTunes。用 iTunes，你是 OK 冚一位？係咪啊？啊，阿無，若是講你無用 iTunes，講你嘛是淡仔聽到兩個聲，還講個 iTunes 個個出一聲嘛。OK，so 啊啊，這個 Rabbit 寶啊，淘寶，你是你是你是頭一擺來參加我人們啊？嚇對。 OK，你頭一擺來參加特別參加特別問你老師其實到到底揣著邊個學件呢？啊，actually 真久啊。哦，真久啦，有聽咧聽真久不呢？聽這歌啊，是無閒無閒參加。哦，你你是你是邊個人哦？嚇是啊。哦，你本看著幾个啊？無，我是有親身啊經驗過啦。經驗就咩？你講下講些。啊，是我是住佇 university 時，然後有一擺是啊佇 hostel 啦，古早是佇 hostel。啊。然後啊。然後佇睏咯，我的房間是四個人的，tapi 干焦兩個人蹛爾。然後我一個，閣一個 roommate 是 Christian 的嘛。然後有一暝是阮，我是佇啊第懸的樓的，所以無無人的，彼邊借，干焦我兩，我佮伊兩个長人爾。然後干焦煩惱咯，啊了有一擺是遐啊，我佇睏，暗暝是半暝了。了都毋知按怎哦，先甲先甲有物件愛入我的身軀的款哦。哦。我佇睏著的，了後伊愛入我的身軀，tapi 我嘛講哦，講講講我 roommate 叫伊，tapi 先甲講袂出來哦。哦。啊，了伊上，彼彼个物件上甲直直 force 掉愛入你愛入去你的身軀按呢款咯，真正疼按呢款咯。啊，了按怎會疼啊？會疼啊？毋知哦，是感覺爾哦，I don't know 是。就無爽啊，呐。嚇，真正艱苦。哦。啊，了了了我我就講我 roommate，了伊佇睏，了伊伊講伊無聽著，tapi 我我我是感覺我講誠大聲啦，所以 maybe maybe 是講的時候袂出聲，還是按怎就。喵喵。了。 Sorry sorry。你 mute 你麥去，你無講還是 mute 你麥去？Skype 啊，Skype 會 mute。了。所所以嘛是真正驚，我講講講到一半時，我我的目睭袂開的，是 totally 袂開的。你 force 按怎愛愛開，本是袂開的。了了就是真正驚，了講講愛甲愛愛哭的時，了 suddenly 目睭會開起來哦。了嘛去搖搖我 roommate 咯，搖伊醒咯。了我共伊講，我有叫伊叫伊真正久啊，伊講伊 totally 無聽著哦。嗯。你一擺經驗過啦，呐？你都驚？一擺是驚驚了，恬恬有有時我 roommate 是對厝的嘛，所以接多多房間我一人住，嚇一人住，所以開條開條火。你無幫別人福建啊？嚇？無幫別人福建？有啊。你聽到幫彼个彼个幫幫彼个作死咯。哦，毋是幫鬼的啦。無毋敢。嗯，了，了閣一擺是我看著啊，啊，閣一擺是看著。你幾歲？你幾你幾歲？一落來你攏看著咩？還是你行行咧狗屎？還是過咧目睭屎？無無無，毋是毋是都毋是正式看著啦，tapi 啊，彼彼時是啊，China China Olympic 是08/08/08。哦。嚇，了彼時是佮了人嘛去，我我有 cafe 嘛，cafe 了有啊，佮了有 TV 去看彼个 Olympic 哦，開幕典禮。啊，opening ceremony 開幕。 opening ceremony 開幕，然後了啊，了我嘛是看了一線嘛，我嘛家己行對去 hostel 哦，然後彼時是無人的 hostel，佮了去看 Olympic 嘛，然後我嘛轉去咯，佮了佮了轉人去看 Olympic，敢若番仔爾。然後轉去是啊，轉去是 below below my hostel 時哦，你我就看著一一頂 ambulance 來了。啊，ambulance 來了嘛是吊車鏡哦。然後我我嘛徛佇徛佇看哦，了看著有六个查埔仔，伊扛著一个番仔查某。哈，扛著一個番仔查某了。伊番仔查某像共像共死去款哦。喲，女女人啊？哈，伊伊像個無無毋是軟去，是定去。哦。哈，佢定去了，了嘛，伊嘛扛了了，我我嘛問彼个啊，伊人佇番仔番仔查某佇看著本爾啦。問蝦米咯？伊人講是，伊人講是袂使講。哦。袂使講了了，我嘛是講。我無看過嘛，嘛問按呢蝦米來哦？人講是係，人講 hysteria。哦。啊，了我嘛著驚，因為我我我有看著彼查某的目睭是開掉的哦。哦。 Tapi tapi 伊伊成個死去按呢款啊。耶！一一下定嘅呢，查起啊。哈，定去哦，驚死哦！了我一人爾，一人一個長人爾。哦，欸，我我這這番仔查某按呢款的哦。哈，我我的 hostel 真濟按呢款的 hysteria 事。哦。了了，嘛是誠驚，我嘛是避佇一一個番仔查某的房間哦。了開個窗窗仔看嘛。開個 window 看看看 ambulance 哦。了伊人六個查埔仔扛彼个彼个啊番仔查某入，once go into the ambulance 爾哦。伊上甲起痟去哦，伊伊上彼个六個查埔哦，伊講伊講了，伊上甲伊軍糧軍糧 struggle 軍糧軍糧阿龍，我袂曉，啊軍糧啊，啊對，哈了伊伊 struggle 了伊嘛六六个查埔 totally 袂好著伊哦。哦，你要走要走去係啥物？還是到底頭殼面踢踢踢踢踢呢？無佇佇 ambulance 規个 ambulance 搖。哦。規個 ambulance 搖啊了，我嘛為問彼个番仔查某按怎會款，咱人講是因為啊啊，伊人 ambulance 內邊有彼个叫咩啊？寫成個啊，啥物 Jawi 啊，你 Quran Quran 啊啊 Quran 的啊。啊，哦。啊，所以伊人講伊伊看著按呢款了啊，伊伊成個伊彼个 spirit 成個啊袂爽啊。哦。喲，這字我頭擺聽到這字，番仔查某按呢款的喎。啊，了我是我是看著了，驚甲飛死哦。喲，你嘛是刺激咯，可能無，因為無看著鬼，你嘛是刺激啊嘛，看著可能物件。啊，哦，了都佇看看了問問了，閣驚驚閣問。啊。因為無看過嘛，了了。你嘛是笑咯，看著啊。啊無，無笑哦。你你阿妹怎樣敢睏咯？阿妹？啊，毋敢我共我共我的 roommate 講咧，伊我 roommate 說走對厝。哦。然後伊走對厝說，放你一人到厝。一人爾，驚死哦！哇，吉利咯，這是久啊未？還是佇你佇大學時？啊，我佇大學是兩兩年啊，兩年兩年前，兩年前。哦哦哦，吉利哦吉利。嗯，然後真正毋知啦，我大大學彼邊真正垃圾麼？你 I think 甲甲了大學本是垃圾。 hostel 呢，有影才一人住過，用是垃圾。哦，hostel 啊，真正垃圾麼？因為有時半暝半暝半暝是 corridor 會聽著，上甲有人有人行行過哦。 Tapi 毋知是人還是鬼啦。毋知啊，毋敢開門。伊人講，啊，彼個伊人番仔講，共我講吊彼个啥物啊八卦，吊叫我吊八卦啊，吊八卦佇門。哦，欸，有當時啊，叫人做那物件，人較較吉利哦。係咯。你吊八卦，吊啥物件，是做啊家己嚇家己了咋？ Tapi 我毋知，我去買一隻八卦來食。哈？會食咩？啊，八卦哦，八卦袂食咩？哦，你是講八卦，我想你講八卦，我想你講八卦，哦，八卦，哦，哦，伊番仔叫你吊八卦，你是拄目水，番仔鬼袂來插亂。啊！頂頭我嘛是聽過你叫彼个阿名啥物啊？啊，頂頭彼个老細啊，老細啊，是老細講啊？這是老細，老細。不不，過一間，過一間一間門啊啊啊！羅地關，羅地關講伊伊去吊肉油的哦，吊實吊你肉油來吊伊的，伊彼个。伊開咪位啊？伊開咪啊！哈哈。毋知啦，奇奇怪怪的物件哦。哦，記得咯。有咧是用杜皮啦，有咧是用杜皮。哈哈。要要要還那個假如啦。係搞啊！哦，because 這樣個袂食你知哦。這個教人等人會食的，所以你是釣還是還是來夾來食？無愛夾來食啊！哦。按呢 waste 咩夾來釣？那我想釣到啲妹，喲，特別驚你做咩洗衫？正啊，我成 mute 起來就先。哈，mute 條先。了。欸，John 啊，我使我使插嘴哦。會使會使。啊，我本來講啥讀 university 時啊，啥你來你講的咯。哈哈講。啊，我我是親身看著是我的朋友，我的好朋友啦，番仔朋友啊。啊。伊到彼个樹樓落來了啊，行落來彼樓梯啊，讀 university 時啊，因為行落來啊。啊。黃家媽亂就講話的。喲，你家做在驚嚇？啊。無，我就是驚別位，你知哦？伊家啥朋友，唔捌樣來人，唔捌樣了嘛，是毋？啊。落來咯，行落來，了風險的時候吼，伊樣你知無？了我就我就行行行過，著青驚啊！我風險有叫人啊，大變樣咧。哈哈。了台尾朋友的時候就叫伊一個伊伊邊仔有過一千人，了人本是按怎講啊？就是念伊人的古蘭咯。哈哈哈。啊了來按怎講啊？來做伊平靜啊。哦，可可以掂到對啊？可以掂到對啊。伊是講咩話？是講番仔話？是講咩話？哦，伊講的話真正，我本按怎講啊？我是聽著是一種啊對，伊種啊有早的人講話，我知。成個巴拉米索拉時代啊，講嘅話啦。哦，夯這版呢咯。啊，伊伊成就拍看你知？伊伊成個惡嗰陣。哦哦哦哦哦。惡，成個 warrior，成 warrior 小拍劍的小拍是。啊。拍死啦，拍死啦，你然後是啊。哦，伊成個拍死啦，咧，這位人，嗰個，按照成個人個 university 有 fellow 嘛，成按照講啊，เป็น格啊，啊格哈哈，fellow 格來過往啦。啊。了，伊嘛是。按照講就是來過來是都是兩邊哦，兩兩兩正一人對了念哦。你還是是個基本看到？看到啊，真正看到，你知我就是掉車驚咯，嗰邊嘅風險安尼樣啦。哦。我行過買。你你是你是捌伊啊啦，特別你毋是都得做一個啦，特別你行過時，你看到你朋友講啦。啊，伊是番仔嘛？伊家己一人講，你還是伊講個對別人，啥伊講個別人講？伊一個人爾。哦。伊左邊一個人。伊風險去消去啦，哈。風險去消去講咯。哦，你是講頂到你 classic 巴薩 classic 呢？哇！啊，巴薩 classic 咁是哦。哦。有結果這是這是3年前的事哦。你哦，你嘛是無幾長哦。欸，按怎無無做阮長？琴日去買肉乾。欸，就是啊，就我我聽到內邊講肉乾時，我真好笑咋。我朋友在甲我講啥？你食豬肉，你驚啥物物件？鬼就是隨你的。哦哦哦哦。你講講原來鬼啊，看豬肉呢吼，啊啦，按呢按怎講啊？哈拉嘛是毋是？哈拉嘛對。哈拉嘛，了所以袂來教教了你啊。哦。你你無驚啊？特別我一人大地都驚啊。哦，古你閣講到一個閣較好好勢啊！我舊早時嘛是住一間人住宿舍的啦，伊有兩間人的，有一間人的嘛。我我嗰時我是行一間人住的。了彼時爾是誠興，我的 college 爾是誠興是，啥物件就是啊咧學鬼囝，學油囝。哦，啊，學人物仔。對。即啊，了咱的 fellow 啊，啊咧空坎的就半暝半暝三更啊。二啊，按怎講啊？3點幾敲你，無敲你門啊，狂咁開你門，你知無？哦。了你頭，你你啊時你就知啊，啥物發生啥物事啊？哦，要去對嚇。啊，無，本來是講，啊，伊伊人無啦，啊，你是發生一個禮拜咯，一個禮拜按呢款連續發生，你知無？伊入去查某間，你知無？了咱大埔呢個，咱大埔呢就是講，哎呀，無管伊按怎做啊，是毋是？咱風險啊，你毋開啊3點啊。哦，係啦係啦，欸，這邊這特別這毋是這毋是鬼啦，嚇，這是伊後來面也是樣成啊，買買個個個咧學油咧，是走一個頭提物件，是走一個搏懵查某呢嚇。對啊，特別咱咱都毋知啊，伊是後來面啊，還是啥物件，咱毋知嘛，是毋是？啊。啊！你關掉的時3點，佮你開門哦。嚇是咯，欸，伊門會開咩？你毋是 lock 掉呀？對，你 lock 掉了，你個。特別驚你買袂好勢，滴滴滴滴咧。小的你是呢哦，開門啊！哦，啊你，咱咱說啊，到一個 uni university 啊，有誠濟 college 嘛，是毋是宿舍嘛？係啦係啦，fellow 嘛就係。你 fellow 啊，你 fellow 朋友攏開門這樣。小的哦。你做咩物件？我我嘅 university 本是有嘛，有傳你看orang minyak 了，甲了查某，他個 basic 咯，暗暝睏時啊，一個房間會入十幾人嘅，甲了毋敢家己睏。哦，甲了死就在睏啊。準啊！你知有影無影啊？orang minyak 哦。知哦，無看過本哦。 orang minyak 往前講無人講過啊。欸，等陣特別驚你麥無是悄悄的。 OK 啊，當佢。伊嗶嗶啪啪按呢喎。嚇？嗶嗶啪啪按呢？嚇！啊，好啦好啦。啊，OK 啊。 OK 啊，當佢。啊。你講啥物？orang minyak 你甘榜冇聽過？ orang minyak 往前，我大是番仔甘榜啦，所以誠濟人本跟咱講過這物件。嚇！伊是講啥撞門臭水咧，番仔婆啊，可能。哈哈哈！誠濟人按呢講啦。啊，特別毋是鬼啊啦。伊毋是鬼我聽我毋是聽人講，伊是伊啥賊啊，還是你成個你欲去鹹濕啊，你欲去欲去 rape 查某啥物有咧，也是強姦，也是伊伊就伊就身軀撥油油咋，所以人掠伊是共骨共走。也袂著咯。嚇，那個黑黑暗暗的啦。啊。我是聽人講的啦。了啊，特別驚你講啥物物件鬼的，家己親身看過，記你的。誠久的故事咯。講下。成較早你會記者聽講講伊伊去加北的位啊，一聽著講彼个在講話。啊，有有會記。只我本有過很經驗的。是講伊分別是講，伊伊彼個彼个咧，我拄著彼个毋是講講話。哦。是對佇彼邊的唱歌。喲，微微娃娃，唱歌，微微娃娃。我共你白白唱。老誒。你個特別係愛歌個聲。有啊，你聽 live 就愛歌咯。你聽 live show 時就只水啊，聲個愛歌。Anyway，continue 講，你都聽著人唱歌，查某查某？查某聲，查某聲。哦，唱咩歌？查某聲。伊無講蝦米歌，伊是大媽問他啊，哈哈，丟呢出來，他啊。啊，了，你我車北較錢也誠買嘛，早去換舊的嘛。嗯。所以我想換半咧無去刷去頭前哦。嗯。所以嘛，行北較誠誠遠，我嘛行哦，行行行行行，行到尾尾愛啊個 maybe 閣有100米呢，共我車的時啊，我聽著彼聲哦。聽著彼聲了咧，吼，我再莫莫出莫莫管伊，直直行。你直直行，感覺伊聲直來直直挖的咋？哦，成個伊講啊咯，成定住講的哈。啊，你感覺直來直挖，你我莫管伊直行就對啊。喲，行行車，去到車彼邊的時候，去到我的車頭前的，伊阮到我車邊了。哦，我訂我的車的 central lock 啊，訂袂開的啊。哦，喲。那個較久訂袂開啊。然後後尾，訂我用鎖無病咧，用鎖匙家己開咯。鎖匙一開，是 alarm 嘛是彈了咯，alarm 就彈爾吼。彼个聲無啊。哦。 And then 我嘛閣冚到頂 alarm 開啊，OK 啊。哦，你無嘢啦。有啊，了飆了走咯。你都無換車，是一路入車換走？當入車換走啊啦。哦。喲，記得哦。是啊，只只只個你哦。伊是成日來個你來。來個你魚仔邊很唱歌很啊。哈哈，伊成日來到邊仔的咯，伊成日對條路佇來佇挖對啊啦。伊成日佇來佇挖對。又叫你名，又叫你名。伊叫我名來講，我走我狂架鬧啊。流屎流尿。流屎流尿啊！伊叫我來講。呀，大背景。大背景。我先先在，我先先在間 company 時啊。我無面曉伊物件嘛，所以嘛做甲誠暗哦，做甲11點幾，我12點咧時啊。了有人有人傳講彼邊有這个物件的，哦，彼个物件出來去做 keyboard 的咋？喲，keyboard 來彈彈彈的 keyboard 了。哈哈哈！了我就無相信，好笑，我就話你物件。了嘛無管伊咯，無管伊啊，過後有一道的時，我做甲11點幾，我12點啊。嗯。了。只到彼个時間爾吼，你感覺到啥？你無你你無幾層，無幾層，無幾層了，聽著 keyboard 的聲，咔咔咔咔咔咔咔，按呢款你就。喲！阿頭家看無半項的咋？看無半項了，我無幾隻隻層啊，走啊！是對。我 computer 我 computer 無冚咩，就唔知道冚定了，毋敢留了咧。而家講佢啲嘢，你咪先開 office 啊。空空啊！我開 office，我開 office 一樓啦，一樓差唔多千幾人啊。哦，你一人啊？啊，因為我我嘅我嘅 building 是全個了是office 嚟，伊無 production floor 嘅，production floor 到佇北海邊嘅。哦，所以伊個了是 open space 開開個了咧，還是夾夾房？哦，咪真正大嘛，成個 stadium 啊！啊，差唔多，可能看到個了，徛起來呢，你看到對面阿尾頭前阿尾人個了。哦，就 football field 呢？哈哈。哦，所以你咪是平時暗暗的啊，還是有開會嘅啦？有開會，有開會，有開會。但是你 imagine 我規按呢大 office，剩你一人佇做工呢。誒，伊會無講開個了啊，我呢你做工會較開呢，較袂會變啊，人冚嘅。然後 whenever 物件淡薄有聲呢，有 echo 出來。哦，鏗鏗鏗，佢所在看是。哈，我是基本哈。阿龍，你是唔是講我想公司？哎呦，是做咩公司？那那咪講咪講咪講，可能我覺得 edit 攏拍字拍字。誒誒，伊講夾個了個想我我做工的所在。哦，有可能想公司攏想啊。啊，是哦是哦。對，媽咪，電電腦的公司。對對對，兩人是相的，我看到伊 profile 相的嘛。哦，相的哦。啊，攏捌咯，攏捌咯。 Start with D 的嘛，伊公司毋是 Donkey D 的 D 的。對，Donkey 頭的對。哦。我都帶 M。哦。我哋我 G G G 的。哦。你你捌聽過這鬼故事？阮啊，記報來告訴，還是你 describe 你 office 一像？是伊講無，伊記我的我已經有聽過了誒。OK，意思。你 stop 伊你聽到，stop 來聽到的。你聽到我就食食咗咯，係啦，伊伊就講就講 open space OK，fine，係啦講伊共車佇北海 OK，係啦就講係啦講做工咧，才半暝三更出一個人點寫，有咧部門有開會，有咧部門無開會。對啊，講講事啊。我是共你講，我我是困去咧，就我開掉，啊，了我 mute 掉，我困去啊，請起來。我知啦，但我講觀量嘛，我講觀量是你叫阿龍阿龍，你個無聽到。我我我我我迷掉去啊！我我我無習慣咯，我就請驚，咦死！伊講我介紹我我我捌去過所在。喲，OK 啦，攏講明明叫佢報出，誒，啊，特別驚你咧，一個數白刀佢到底嚟講講啊？會使會使，會使。別日別日咱下幾日落是咱閣落過，別日你想法想法頂到未經驗過，我知你在在這幾個數家己看會到。我做咗這怪久的物件啦。哦。了啊。啊，了，你咧，你閣講，哦，你加講一個。我閣閣有一個特別特別，毋是隻隻鬼的故事啦。嗯，鬼的故事啊。伊是啊，毋是隻隻鬼的故事。毋是鬼嘛鬼啊。我 actually 啊啊，我我有一個啊，我有一個 housemate 啦，伊坐坐阮的車嘛。然後我我無無，我特也是搬出來了的，了有車嘛，我的 boyfriend 有車，然後我有 housemate 坐阮的車，然後有一暝是伊坐阮的車轉去是，伊講哦，伊佇咧車講，伊講有人撞著伊頭，伊看著有人撞著伊頭，然後我我問甲了啊，無我我問甲了啊，反過去看咯。邊個去看？邊個去看？邊個去看？然後我看到無無物件，然後伊講有，伊看到有佇，伊佇我阮的彼個啊 view，彼個 mirror 啊，車的 mirror 啊，看到有哦。然後講，嘛有，我我還看到一個彼個 CIMB CIMB bank 的彼個 octopus 爾，剁掉爾。彼個 octopus 有八八隻腳。伊 octopus。因為頭，你是咪我特別長掉頭毛曉？伊伊看到伊看到佇彼個彼個驚又袂？驚哈！伊看到伊佇長掉個頭，伊佇講我講個，講個，其他。 Hantu sponsored by Simbank。 At first 我我毋是驚，我看哈，滿那有了看看看無，敢若一隻 octopus 爾。伊 octopus 係咖喱咖喱的嘛？啊，了我是作嘛哦。啊，了我作掉佇彼個彼個啊 back back window 啊。啊。卡的 window 哈，了作掉嘛嘛，上加上加。哦。 shadow 咪上加看，上個手呢。哦，手呢？哦哦，伊是無擋到遐，是看你白樣啦，嚇。有伊伊擋到了，伊毋知啥物來。哦，伊 feel 到物件手伊就無啦。嚇，伊 feel 到，特別毋是手啊，是擋到爾。哦哦哦哦。你講咯，成個微微娃娃呢，發達。咩？如果我驚是，隔兩面是驚，當當講啊。是我驚。無啦，無幫行啊啦，OK 啦，隔了走個了，當佢兩隻早嘛，係七四三點三點啊咯，係。 3點。 3點。我同你講下，whenever 啊，嗬，發生啊，你看你物件就是到三點嘅。哦。欸，阿伯阿伯，咱個 continue 落看，咱 continue 落看。咱 continue 啦。唔係唔係唔係，我琴啊琴啊。你你我都跑你喺多出邊。有，我夠驚啦。夠驚。欸，狗毋是驚鬼的，無鬼毋是驚狗啊！你講你一隻狗你驚咩？你厝呢一隻狗啊，搞了鬼毋看，搞了走去啦。哦，你無看你媽把啲個了走個了去咧，你鬼就來教，無狗就嚇鬼去，攏免驚咯。OK 啦，好啦好啦，感謝啦，我欲感謝我咱特別嘉賓，今日一個一個啊，頭一擺參加的啊啊幾若間咯，大背景來共我講，巴肚過來拄拄來共我講幾個故事哈，大背景，然後閣有啊啊淘寶。淘寶頭一擺來阮 Rabbit Girl，了閣有我人老椒啊，微微娃娃，了閣有無米老椒，特別啊，把你個頭一擺專門不到古阮的喵喵，喵喵這這不是頭一出來本啊對，了閣有我人睏起來阿龍，閣有淡仔個一直走去哦，講一半走去，金佩金佩，哦金佩啦嚇，金佩無厝無電。OK，感謝各位聽眾收聽哈，咱第下期是咱現場咧暗仔閣來聽，了閣有我人若是邊個福建的的聽眾都欲參加我人講鬼故事咧，這當晚錄音是風險上懸，我隨隨隨啊，哎呀，我閣欲無佇啊，所以我我風險無夠去啊，較欲錄。了若是講別當來講，我有錄時應該是有放到佇，我有放到佇 Facebook 面冊的位，啊無我當時是放到佇 Twitter 位，就是欲對我 Twitter 是 twitter.com/John Ong，啊無就是 twitter.com/ 檳城福建會使。了檳城福建呢是用福建話推的啦，then John Ong 是用紅毛話推的。咱若是欲欲對來講，在其實錄音來講，就欲對我這三個辦法，啊，就是檳城福建 .com 網頁咧，還是 facebook.com/ 檳城福建，啊無就是對我就是 Twitter 位，twitter.com/John Ong。感謝各位聽眾收聽，下個禮拜再來再見，拜拜。拜拜。